안녕하세요, 뽀글입니다. 오늘 또 오랜만에 실시간을 켜봤어요. 마비님 안녕하세요. 똥똥이님, 응아니아님 안녕하세요. 메롱이 안녕. 아, 라면짱이요? 그 라면짱이 라면들 중 히어로인데 라면들 구하다가 희생돼서 라면 되는 이야기예요. 진짜 너무했네. 네, 아니고 차단이야. 아, 겨드랑이 영국이요? 그 영화 3편 완전 감동적이에요. 쌀쌀 여기선 올리브가 죽고요. 슐라슐라 저기선 아나가 심장이 멈췄다가 다시 살아나고 블라블라 그런 얘기예요. 네? 여러분 죄송해요. 그 영화는 몰라. 계속하고 튈 거야.